హాయ్ ఫ్రెండ్స్. ఈరోజు నేను మా ఇంట్లో నేనైతే బీట్రూట్ ఇలా ఫ్రై చేసుకుంటాను. దానికి కావాల్సిన పదార్థాలు ఒకసారి టేక్ ఏ లుక్ చూడండి. కావాల్సినవి బీట్రూట్, తెల్లగడ్డలు, ఎండుమిర్చి, కరివేపాకు, ఇది పౌడరు చూడండి, ఎండు కొబ్బరి, ఇవి శనగలు, పచ్చిమిర్చి, పోపు, సాల్ట్, తగినంత నూనె. ఇప్పుడు మనం పాన్ పెట్టుకున్నాము. తగినంత ఆయిల్ పోసుకోవాలి. ఈరోజు తగినంత, కొంచెం క్వాంటిటీ ఎక్కువే పడుతుంది. హాయ్ ఫ్రెండ్స్, నూనె పోసాం కదా, తగినంత నూనె. ఇప్పుడు పోపు వేసుకుందాం. నెక్స్ట్ పచ్చిమిర్చి, తరిగి పెట్టుకున్న 2 పచ్చిమిర్చి, తరిగి పెట్టిన 2 పచ్చిమిర్చి వేసాం కదా. ఇప్పుడు కొంచెం కరివేపాకు వేసాం కదా. ఇప్పుడు మనం తరిగి పెట్టుకున్న బీట్రూట్ ముక్కల్ని ఇందులో యాడ్ చేసేద్దాం. చాలా చాలా హెల్దీ ఫుడ్ అండి ఇది. చాలా బాగుంటుంది. బీట్రూట్ ఫ్రై అంటే నాకు చాలా ఇష్టం. ఇందులో మనం కొంచెం సాల్ట్ వేసి పెట్టుకుందాం. ఓకే, లైట్గా సాల్ట్ వేసుకున్నాం కదా. ఆయిల్లోనే కాసేపు ఫ్రై అవ్వనిద్దాం. ఓకే. హాయ్ ఫ్రెండ్స్, చూడండి, మనం ఏదైనా మూత పెట్టుకుంటే త్వరగా అయిపోతుంది. హాయ్ ఫ్రెండ్స్, బీట్రూట్ ఇంకా ఫ్రై అయిపోతుంది. ఇంకా ఒక 2-3 మినిట్స్ ఉంటే సరిపోతుంది మనకి బీట్రూట్. ఇందులోకి నేను ఒక పౌడర్ ప్రిపరేషన్ చేశానండి, ఇంకోసారి చూపిస్తాను. మనము తినే శనగలు అంటాం కదా, తినే శనగలు, ఎండు కొబ్బరి అండ్ ఎండుమిరపకాయలు, చిన్నుల్లిపాయలు, కొంచెం సాల్ట్ అన్నీ మిక్స్ చేసేసి నేను ఇలా పౌడర్ చేసి పెట్టుకున్నాను. ఇవంతా పౌడర్ చేశాను. కానీ తినే శనగపప్పు చప్పగా ఉంటుంది కాబట్టి కొంచెం కారం కావాలనుకున్న వాళ్ళు ఇంకొంచెం మిరపకాయలు ఎక్స్ట్రా వేసుకోండి. ఓకేనా. అయిపోవచ్చింది, రెడీ అవుతుంది. దిస్ ఈజ్ మై ఫేవరెట్ ఫ్రై. ఫ్రెండ్స్, నాకైతే మనం తాళింపు చేసుకుంటాం కదా ఫ్రై ఐటమ్స్, పొటాటో అయినా చిక్కుడు అయినా ఏదైనా, అది వేసినప్పుడు ప్రతి దాంట్లో నాకైతే పసుపు కొంచెం లైట్గా యాడ్ చేస్తాను. ఇప్పుడు కూడా ఇందులో మనం కొద్దిగా పసుపు యాడ్ చేసుకుందాం. ఓకేనా. నాకు చాలా ఇష్టం కూడా, హెల్త్ కూడా మంచిది అంటారు. ఓకే. అలాగే ఇది వచ్చేసి మనకి స్వీట్ ఉంటుంది కాబట్టి ఇందులో లైట్గా కారం కూడా ఇంకొంచెం కారం ఎక్స్ట్రా యాడ్ చేస్తాను. వావ్, చూస్తే నోరూరిపోతుంది కదా పొటాటో ఫ్రై. కొంతమంది తురిమి చేసుకుంటారండి. నాకు అలా తురిమి చేసుకుంటే నాకేమో అయితే పెద్దగా ఇష్టం ఉండదు. ఓకే, ఇప్పుడు అయిపోయిందండి ఇది బీట్రూట్ ఫ్రై. చాలా బాగుంది కదా. నాకైతే ఇలా పీసెస్ లాగా చేసుకుంటేనే చాలా ఇష్టం. ఇప్పుడు మనం ఎండు కొబ్బరి, ఎండుమిర్చి, తెల్లగడ్డలు వేసి పట్టుకున్నాం కదా. ఇప్పుడు ఈ పౌడర్ యాడ్ చేద్దాం అన్నమాట. చాలా టేస్ట్ ఉంటుంది. తగినంత, నాకు స్పూన్తో కాదండి, చెయ్యి అలవాటు, అంటే చేత్తోనే వేస్తాను కొంచెం. ఓకేనా. కొంచెం కారంగా టేస్టీగా ఎండు కొబ్బరి తగిలింది కదా, చాలా బాగుంటుంది. నచ్చితే మీరు కూడా ట్రై చేసి చూడండి. ఓకే, అయిపోయింది ఫ్రెండ్స్ ఫ్రై. నేను కలర్ కోసం ఇది వేస్తున్నా. బాగుంది కదా, సూపర్ ఉంది కదా. ఓకే ఫ్రెండ్స్, మీరు కూడా ఒకసారి ట్రై చేయండి. థ్యాంక్ యూ.